ಅದಕ್ಕೂ ಜೈಸೇವ ನನ್ನ ಮಂಗಂ ವಿಷಮರಾವ್ ಇದು ಜಂಗುಬಾಯಿ ఛానల్ అందు నేడు శుక్రవారం 11వ తారీఖు జూన్ 2021 ఈనాడు పేపర్ తగ ಒಮ್ಮನ್ లాసి బొమ్మి ಒಮ್ಮನ್ లాసి గవర్నమెంట్ రెడీ ఆత తెలంగాణ గవర్నమెంట్ బొమ్మి ಒಮ್ಮನ್ లాసి రెడీ ఆత ప్రతి జిల్లా తగ 1000 ఎకర్కు ప్రతి జిల్లా తగ 1000 ఎకర్కు ಒಮ್ಮನ್ లాసి గవర్నమెంట్ తయారాశారమంతా ते बारी ಒಮ್ಮನ್ ತೆಕ್ಕೆ నిధులు సేకరణకి ఏం లాసి బరే ఇతకే గవర్నమెంట్ నగా కొత్త కమి మంతం కాబట్టి నిధులకు లాసి మొమటు ప్రతి జిల్లా తగ 1000 ఎకర్కు మొమటు ఒమ్మంత మింజరే మార్కెట్ ధర తగ బచ్చలేమంతాయో తాను అరాస్నే వాడిసి బొమ్మితో అరాస్నే వాడిసి ఒమ్మంత మింజరే తెలంగాణ గవర్నమెంట్ నేనే పేపర్ తగ సీత ఈనాడు పేపర్ తగ సిఎస్ సోమేಶ್ కుమార్ ఉత్తర్వులుగిరే జారీకి ఇతరు తానుకు ఉంది స్టీరింగ్ కమిటీ మనంతా ಅದು స్టీరింగ్ కమిటీ తగ రెవెన్యూ ఆర్థిక గృహ నిర్మాణ పురపాలక ముఖ్య కార్యదర్శులు ఇతకే వీరు ఐఏఎస్ ఆఫీసర్కు కలెక్టర్ తర్వాత కమిషనర్ తర్వాత చీఫ్ సెక్రటరీస్ మనంతరు ಊರು ಹೀಗೆ ಕಮಿಟಿ ತಗ ಮನಂತೇರು ಗಡುವು ಆತ್ ಪಜ ರಿಜಿಸ್ಟ್ರೇಷನ್కి ಏನ ಅದು ಟಿಎಸ್ ಬಿ ಪಾಸ್ನೆ ಇದು ವಿಧಾನಂನಾಗ ಸಂಧಿ ಅನುಮతులకు ಜಾರಿಗೆ ಏನೆಂದರೆ ಜಿಲ್ಲಾ ಕಲೆಕ್ಟರ್ನು ವ್ಯಕ್ತ ತೆಗೆ ಜಿಲ್ಲಾ ಕಲೆಕ್ಟರ್ನು ಟಿಎಸ್ ಬಿ ಪಾಸ್ ವಿಧಾನಂನಾಗ వేలం వాటానంజరే అనుమతులకు సియాన జారీకి ఏనంజరే జిల్లా కలెక్టర్ను వ్యక్త ಆನೆ ಇದು ಮುಂದು ವಾರಾಲ್ಕನೆ బహిరంగ వేలం అయితే అరాసనే వాటలు తీసి బొమ్మితోను కన్వీనియన్స్ డీడ్ కియనంజరే నిర్ణయం కీత ಇದು మావ తెలంగాణ రాష్ట్రంనగ ధనిక రాష్ట్రం పరిస్థితి బొమ్మి గవర్నమెంటే బొమ్మి ఒమ్మల పరిస్థితి వాత నేడు ధనిక రాష్ట్రం ఇతకే ಇದು నిధుల సేకరణ అవసరం వచ్చలే అని భూమి ఒమ్మల్గిరి అవసరం వచ్చలే భారతకే కేసీఆర్ బస్కెట్కు వ్యాహంతరు మావ ధనిక రాష్ట్రం అందు ధనిక రాష్ట్రం మತ್ತರೋರು ధనం మತ್ತರೋರು భూమి ఒమ్మల అవసరం బతల్మంత ఈతల పరిస్థితి వాత నేడు గవర్నమెంట్ನ తెలంగాణ గవర్నమెంట్ನ టీఆర్ఎస్ గవర్నమెంట్ನ ప్రతి జిల్లా తగ బొమ్మి ఒమ్మంత ಮಿತ್ತಕ್ಕೆ నేడు 5th షెడ్యూల్ తగ ఏజెన్సీ ఏరియా తగ 170 యాక్ట్ మనకే ప్రతి జిల్లా తగ ఇంకే మా షెడ్యూల్ ఆదివాసులకు మన వాళ్ళకి జిల్లాగా గవర్నమెంట్ బహను బొమ్మి ఒమ్మంత పేసా యాక్ట్ మంతా పేసా యాక్టు ప్రజా నిర్ణయం ప్రకారం మತ್ತಕನೆ గిరిజనులకు అనుమతి మತ್ತಕನೆ భూమి ఒమ్మల అవకాశం అంతా పేసా యాక్ట్ ప్రకారం గవర్నమెంట్గిరే నాన్ ట్రైబ్స్ కాబట్టి అసలు ఆదివాసీ జిల్లాలకు నగా ఇన్కే సపోజ్ ఆదిలాబాద్ వరంగల్ ములుగు భద్రాద్రి ఇವು జిల్లాగా కొన్ని జిల్లాగా ఆదివాసులకే పూర్తి స్థాయి ఏజెన్సీ ఏరియా అంతా ఆಗ భూమి ఒమ్మనైతేకే అసలు చట్ట విరుద్ధమాందిದ್ದು నేడు కేసీఆర్ ధనిక రాష్ట్రం ఏం జరిగిస్తారు మాయనల్ నేడు భూమి ఒమ్మన్ పజేలాక్తారు ఆయనే కాంగ్రెస్ పార్టీ నేషనల్ పార్టీ కాంగ్రెస్ పార్టీనగా పెద్ద ఆపరేషన్ అవసరం ఇంజరే సీనియర్ కాంగ్రెస్ నేత వీరప్ప మొయిలి సూచనకి ఇస్తారు ఆయనే నిర్మాణ ధరలకు ಪುರೋ ಪಿಡುಗು ಅರ್ಥ ಇದಕ್ಕೆ నేను భారీగా సిమెంట్ అయి స్టీల్ అయి ధరలకు పెడతా నేను రొహ్దోవాలాయి ఉండే బద్గిరాయి సిమెంటు స్టీలు
రొహ్కున్ దుహోలకు సంబంధించిన బాబైతే మంతం అವು సందిన ధరలకు పెరుగుతా నేడు సిమెంట్ బస్తా 260 మత్తకి 420 ఇచ్చోర్ పెరుగుతా ahane इनके ATM और ಬಗಸೊತ್ತೆಗಿರೆ ATM ಯೂಸ್ಕಿಂತಟು ತೆ ಇದು ಪ್ರಜಲ್ಕುನು ಬಚಲೆ ಬಾರಮ ಅಂತ ಬಾರಿತೆಗೆ ಇದು ಸಾಲದಲ್ಲೂ ಆಗಸ್ಟ್ನಲ್ಲೂ ಗಿಟಲಿಕ್ಕೆ 20 ರೂಪಾಯಿ ಚಾರ್ಜ್ ವಾಟ ಅಂತಿರು ತೇನಕ್ಕೆ ಮೊದಲು ಉಚಿತಂಗ ಮತವತಿ ಗಿಟಲಿಕ್ಕೆ ಇಂಟರ್ಚೇಂಜ್ ಫೀಸ್ ಇಂಜಿರೆ ಇದಕ್ಕೆ ಸ್ವಂತ ಬ್ಯಾಂಕ್ ಮತ್ತಕ್ಕೆ सीएम फ्री मనంతా दूसरो बैंक मत्तके मुंजोका फ्री తర్వాత ఫీజు మనంతా తాను రాసి సెంట్రల్ గవర్నమెంట్ ATM నాಗ ఎక్స్ట్రా ಬೋರ್ ಯೂಸ್ ಕಿಂತರ ಊರ್ಕುನು 20 ರೂಪಾಯಿ ಚಾರ್ಜ್ ವಾಟಂತ ಪ್ರತಿ జోక ahane నకిలీ విత్తనాలు గుట్టు రాకెట్ ఇత్తకే నేడు इनके वित्तनालू विजय वाटवाल टाइम आंदु नेडु बगगिरे वाव कुडिसी कापूस जोन्न मक्के बावगिराई वंजिंगाई उंडे बावगिराई आ वित्तनालू मरटू बचले जाग्रतगा सूडिसी तरवाल अवसरम अंत बारितके 13.5 కోట్ల విలువ విత్తనాలకు నకిలీ విత్తనాలకు నిన్నే స్వాధీనం కీతరు सूर्यापेट तक आई चलते चौड़ा तक आई गुड़ेहतनूर मंडल आदिलाबाद जिला तक आई चौड़ा मंडल तक नकली वित्तनाल को पुलिस को टास्क फोर्स को स्वाधीन की ఈను జరగశర్మంత కాబట్టి ఈ చోడ తగ 24 లక్షల లోపు నకిలీ విత్తనాలు టీచర్ బారితకే ఇగే మా ఏజెన్సీ తగ గిరిజనులకే చేస్తామనంతే రాజవాసులకే కాబట్టి మోసం మా ఊరికే మనంత ఆదివాసులకే బారితకే అవు నకిలీ విత్తనాలు తెచ్చి వాడిసి వాళ్ళ ఆవుకును మరటు తర్వాలే అప్పుగా తరంతటు మహాగా కై దక్కుతాం మనం కాబట్టి అవు తెచ్చి వాడితే పజ కనీసం పంట వాయో దిగుబడి వాయో మళ్ళా దిగుబడి వాతెగిరే పంట వాతెగిరే కనీసం ధర మనో కాబట్టి మరటు బచలే నష్టం అంతటు నేడు కాబట్టి జాగ్రత్తగా విత్తనాలకు చొకొట్న కంపెనీ చూడిసి తరణ అనే नक्सलाइट गिरे महामारी करोना गिरे ऊरकुन गिरे लागता ते पुलिस को ऊरकुनु नक्सलाइट को हास्पिटल तक बग बग वान तेरिन वाल ऊरपुरो जरा नदूर मंतर ते इचों रोज को लाकडाउन तक 28 రోజు लाकडाउन तक पुलिस पतल की तेरिते 2.28 లక్షల వాహనాలు जब्त की ते गवर्नमेंट ना पतल काम आते के 2.28 లక్షల వాహనాలకు జప్తు की तरीके तान पर फाइन वाड़सी कोता वसूल की वाल काम ಇದು లాక్డౌన్ తగ చకొడు జరుపుతా ahane ఎంసెట్ గడువు ఇది నెల 17వ తారీఖు ఏమనాలు మళ్ళా పెంచేసి తొమ్మిదిరే కన్వీనర్ ఆచార్య గోవర్ధన్ రెడ్డి ప్రకటన విడుదల కీతారు ahane నేటల్లు ఎల్పి సెట్ గిరే దరఖాస్తులు ఏతంతేర్ ఇచ్చడ గుడహత్నూర్ మండల్ తక టాస్క్ ఫోర్స్ తనిఖీ కీసి బదలాతెతకే 24 లక్షలు నకిలీ విత్తనాలకు స్వాధీనం కీతం ఎంజరే డిఎస్పి ఉదయ్ రెడ్డి ప్రకటన కీతారు ahane ఆదిలాబాద్ జిల్లా కలెక్టర్ సిప్తా పట్నాయక్ను రిమ్స్ అవుట్సోర్సింగ్ ప్రకటన వాత్పజ ఉద్యోగాల ఎంపిక ఇతకే బోన్ ఎంపికయాన ఇన్వలు ఏజెన్సీలకు కొన్ని ఏజెన్సీలకు టెండర్స్ ఇవ్వకనే ఇವು ఏకపక్షంగా కీసర్ మంత్రింజరే ఎస్సీ వెల్ఫేర్ కాంట్రాక్ట్ కోఆపరేటివ్ సొసైటీ అధ్యక్షుడు దుర్గం రాజేశ్వర్ ఫిర్యాదు కీతరు ahane ఊట్నూర్ తగ ఏడీసీసీ బ్యాంకు ఏర్పాటు కియానంజరే గిరిజనులకు అభివృద్ధి ఆయనతకే గిరిజనుల అభివృద్ధి ఆయనతకే ఊట్నూర్ కేంద్రంగా ఐటీడీఏ తరహా తగ ఆదిలాబాద్ జిల్లా తగ కోఆపరేటివ్ సెంట్రల్ బ్యాంకు
సంబంధించిన జోనల్ స్థాయి ఏజీఎం డీజీఎం కార్యాలయం ఏర్పాటు చేయనంజరే ఎస్టీ ఫోరం రాష్ట్ర అధ్యక్షులు మహేందర్ దుర్గా అనే ఆదివాసీ భారత్ మహాసభ రాష్ట్ర అధ్యక్షుడు కినక సురేష్ డిమాండ్కి ఇద్దరు ఆనే ఇంద్రవేలి మండలతగా ఉపాధి హామీ వేతనాలకు చెల్లించాలని జరే డిమాండ్ కిశారు మంతర్ ఉండే వాయువాలు 4వ రోజుకునే పిరు జాస్త వాయువాల అవకాశం అందించే వాతావరణ కేంద్రం సూచన సీత జర్నలిస్టు రఘును కేసు దొస్సి ಅದು కేసును తెణిసివాటనంజరే డీజీపీ కార్యాలయంకు చుక్క రామయ్య హరగోపాలు అని పలువురు ప్రముఖులు లెటర్ లిఖితారు. ఆనే తెలంగాణ హైకోర్టు తెలంగాణ ప్రభుత్వమును సారం వారాలకనే చారిత్రక కట్టడాలకు బాబైతే మొత్తము అవి సంధి రీడెవలప్మెంట్ ఇతకే మళ్ళా అభివృద్ధికి లాసి ప్లాన్ చేయనంజరే తెలంగాణ రాష్ట్రమును రాష్ట్ర హైకోర్టు ఆదేశం సీత నేడు భారతదేశ సుప్రీంకోర్టు ప్రధాన న్యాయమూర్తి జస్టిస్ రమణ నేడు తెలంగాణ రాష్ట్రంనగా హైదరాబాద్నగా నేడు వాసర్ మంతర్ మొదటిసారిగా ప్రధాన న్యాయమూర్తి ప్రమాణ స్వీకారం కీత్ ప్రజ తొలిసాರಿಗೆ వాసర్ మంతర్ మొదలు జోక విద్యాతగా తెలంగాణ రాష్ట్రంనగా పేడికే ಜಾಸ್ತಮಂತಂಗಿಂಜರೆ ಇತಕ್ಕೆ ಉನ್ನತ ವಿದ್ಯಾ ಇತಕ್ಕೆ ಡಿಗ್ರಿ ಆಯಿ PG ತಗ ಕಾಂಡಿ ರಾಯಬೇಕನೆ ಪೇಡಿಕೆ ವೆಲೆ ಕರೆಸೇನಂತ ಕಾಂಡಿ ಇರ್ಗಟಲೆ ತೆರೆ ಇಂಜರೆ నేడు పేపర్ తర్వాత ఆహనే సివిల్ సర్వీస్ IAS IPS ಇವು ಎಕ್ಸಾಮ್ಸ್ ತಾಕ್ಷರಮಂತ ಪ್ರಿಲಿಮ್ಸ್ ಆತ ಮೇನ್ಸ್ ಆತ ಇನ್ಕೆ ಆಗಸ್ಟ್ 2 ತಲು ಸಿವಿಲ್ಸ್ನ ಇಂಟರ್ವ್ಯೂ ಮನಂತ తెలంగాణ గవర్నమెంటు నేడు ఈటెల రాజేందర్ ರಾಜೀನಾಮಾಕಿ ಪ್ರಜಾ ಓನ್ ಫರೋ ಊರು ಬಗ ಸಂಜರ್ ಮಂತೋರ್ ಓನ್ ಪಜೆ ಬೋರ್ ಮಂತೇರ್ ಇಂಜರೆ ಫೋಕಸ್ ಇನ್ಕೆ ಮೊತ್ತಂ KTR ತ ಫೋಕಸು తెలంగాణ KCR ತ ಫೋಕಸು ఈటెల రాజేందర్ పురం అంత భారతకే మా మొత్తంగా అವು సమితి తప్పులుకును భారీ దోష అంటారు ప్రజలకునగా మార్పు వాయువు ఇంజరే మొత్తం గవర్నమెంటు ದೃಷ್ಟಿ ಮೊತ್ತಮು ಈಟೆಲ ರಾಜೇಂದರ್ ಪರ್ಯಟನ ಅವರು ಬಗದ ಅಂತ ಬದಲ್ಕಿಂತರಿನ ತಾನ್ಪುರ ದೃಷ್ಟಿ ಮಂತ ಅಹನೆ ಆಸರ పింఛన్ నేడు తెలంగాణ గవర్నమెంట్ వాత ప్రజా కనీసము రెండవ జోకగిరే ತೇನ್ ಮೊದಲು ದುಸರ ಗೌರ್ಮೆಂಟ್ ಮತಸ್ಕೆ ಆಸರ పింఛన్ కు ಆಂದೋ ಬತಿ ವಯಸ್ಸು ಮತ ಅರ್ಹತ ಮತ ಬತಿ తెలంగాణ గవర్నమెంట్ వాత ప్రజా TRS గవర్నమెంట్ వాత ప్రజా అర్హతలకు వయసు మంజిగిరే నేడు పింఛన్ వాసేసలే కనీసము 4 లక్షల దరఖాస్తులు వాతాంబతి అవుకును నేటి వేరిగిరే పరిష్కారం కీసర్సలో కేసీఆర్ బతలితరితకే 65 తలతే 57 సాల్కునగా ನನ್ನ ಕಮಿಕಿಂತನ್ పింఛన్ వయసు 65 ಮಂತತೆ ತಾನ್ಗಟ್ಟಲು ಎಲೆಕ್ಷನ್ ಟೈಮ್ನಾಗ 57 ಯವನಲ್ ನನ್ನ ಕಮಿಕಿಂತನೆಂಜರೆ KCR ಎಲೆಕ್ಷನ್ ಟೈಮ್ನಾಗ ಹಾಮಿ ಸೀತೋರು ಬತಿ ಅದು ಹಾಮಿ ನೇಟ್ಕು 2-3 ಸಾಲ್ ಕಾತ ಅಂತಾರೆ ಮರಂಗ್ತೋರು ಆನೆ ಬಚೂರೈ వెడిల్ మాయనలీర్ కూటలీర్ గుడ్డలీర్ బోర్గిర్ మందనీర్ ఊరు దరఖాస్తుకి ఇద్దరు అವು దాదాపు 4 లక్షల దరఖాస్తు మంతం అవుకు అವು నేట్ వేరిగిరే పింఛన్ వాసేసెಲೆ తేనికి మొదలు వాందు బతి ఇన్కే వాసేర్సెಲೆ ఆనే ధరణి లెక్కల ప్రకారమే రైతు బంధు సీంతమింజరే రైతు బంధు జూన్ 15 తలతే 25 వరకు సీంతేర్ జూన్ 15 నేటి ఇస్తకే 1 ఎకరం బోన్ మంతాయి ఓన్ మొదలు సీంతేర్ మళ్ళా 2 ఎకరాలకు బోన్ మంతా ఓన్ సీంతేర్ ఆనే 3 ఎకరాలకు 4 ఎకరాలకు సీఎం ఎకరాలకు ఈయన సారు బోన్ కమి ఎకరాలకు మంతా ఊరుకుని మొదలు సీంతేర్ అను ఈసారి 1.11 లక్షల మ్యూటేషన్ దరఖాస్తులు వాత అనే
దాదాపు లబ్ధిదారుల సంఖ్య 59.54 లక్షలు. అనే నేడు షర్మిల వైఎస్ఆర్ తెలంగాణ పార్టీ నేడు పరిగితగా పర్యటనకి ఇంటెంజరే అనే డిజిటల్ సర్వే వాయిదా భారతకే ఏజెన్సీలకు కొన్ని ಏಜೆನ್ಸೀಸ್ ಸಿಯಲಾಗರ್ ಡಿಜಿಟಲ್ ಸರ್ವೆ ಬೋರ್ ಕಿಯನೈತಕ್ಕೆ కొన్ని ಏಜೆನ್ಸೀಸ್ ಸೀತಕ್ಕೆ ಊರು ಸರ್ವೆ ಕಿಂತೆ ಟೆಂಡರ್ ಕುಂಕೆ ಇತ್ಪಜ ಅವು ನಾಡಿಯವನಲು ದರಖಾಸ್ತ್ ಕಿಯನೆಂಜರೆ ತೆಲಂಗಾಣ ಗೌರ್ಮೆಂಟು ಪ್ರಕಟಣೆ ಕೀತ ಡಿಜಿಟಲ್ ಸರ್ವೆ ಇತಕ್ಕೆ ಆದಿವಾಸಿ 170 ಶೆಡ್ಯೂಲ್ ಏರಿಯಾ ತಗ ಸರ್ವೆ ಕಿಯನ್ ಲಾಸಿ ಅಸಲು ಹಕ್ಕು ಸೆಲೆ ఆదిలాబాద్నగ భారీ కూబ్డగూర్ పిరువాత జైనాథ్ మండలంనగ 9 సెంటీమీటర్కు పిరువాత అహనే మౌలానా ఆజాద్ యూనివర్సిటీ హైదరాబాద్ నమ్మనంత తాన్గా అడ్మిషన్స్ సురాత ఆన్లైన్ జూలై 12 తలు సురాంత ಆಗ ಸೆಪ್ಟೆಂಬರ್ 4 ಏನೋ ಲಾಸ್ಟ್ ಡೇಟ್ ಮನಂತ ಅಹನೆ ಆದಿಲಾబాదు ఇతకనే అనేక ఆదివాసులకున జిల్లా కాబట్టి అనేక సమస్యలకు మనంతా నేడు బస్కగిరి సమావేశం జరిగితే చర్చ సెలవుకనే అవి సమావేశాలకు మీటింగు అహనే దబాంతామతి నేడు జిల్లా పరిషత్ స్థాయి సంఘం సమావేశం మనంతా నేడు ఆదిలాబాద్ జిల్లా తగ నేడు ఆదిలాబాద్ జిల్లా తగ ఉమ్మడి ఆదిలాబాద్ జిల్లా తగ కోయితూర్ పటడూర్ తోటి ప్రధాన్ సందిరే కొలం ఘనంగా బుడ్బావై ఆముసు జరుపు సీతర్ చుట్టూ కాండిరు జిల్లా గుంగుగ్ సంధి తమ్గా కెర్సి ఆనే ఏంచెರೆ పెన్నెతగా ఏర్ వాడ్సెರೆ అని రోహ్కు రేల పుంగాకు వాడ్సెರೆ నరక తిరువల హనే సకరే కుళ్ళు కానీ నివోదు కాటో హీను ఘనంగా జరుపు సీతర్ इनके पीवीटीजी इतके पर्टिकुलर वनरेबल ट्राइबल ग्रुप वीरू बोर इतके कोलाम तोटी मन्ने चंचु वीरू మా ఆదిలాబాద్ జిల్లా తగ ఆసిఫాబాద్ నగ కళాశాల తగ ఇంటర్మీడియట్ నగ జాయిన్ అయ్యవచ్చు ఇది నెల 20 లోపు బతాయి ఎంట్రీ ఫీ సెలవకనే జాయిన్ అయ్యవచ్చు ఇంజరే ఎమ్మెల్యే ఆత్రం సక్కు నిన్నే పోస్టర్ రిలీజ్ కీతరు ఎంపీసీ బైపీసీ హెచ్ఈసీ సిఈసీ ఇవి గ్రూప్స్ మనంతంగు ఇగే సపరేట్ ఖాళీ కొలాం తోటి మన్నే చెంచు వీరు మాత్రమే ఇగే జాయిన్ అయ్యే అవకాశం మనంత అహనే ప్రిన్సిపాల్ కళాశాల ప్రిన్సిపాల్ కాలేజీనವರು సురేష్ గిరి మత్తర్ సెకండ్ ఏఎన్ఎంలకు రెగ్యులర్ కియನೆಂಜರೆ జెడ్పీ చైర్పర్సన్ కోవలక్ష్మిను ఆసిఫాబాద్ నగ నిన్నే వినతి పత్రం ఏఎన్ఎం సీత